บ่มีเสบียง ถ้าบ่มีจตุปัจจัยพาไปในภาคหน้า เฮาสิตกต่ำ จิตใจก็บอกเจ้าของ สอนเจ้าของไปในทางนั้น ก็เลยมีศีล มีธรรม มีกิน มีทาน มีการภาวนาบ้าง เพื่อเป็นเครื่องขัดเกลาจิตใจของเฮา ที่ยังผูกยังมัดในทรัพย์สมบัติของภายนอกอยู่ เอาไปเอามาเลยเป็นผู้ละได้ ถอนได้ ทิ้งได้ อันนี้แหละคือการฟังเทศน์ฟังธรรมอานิสงส์ ก็เลยได้ยินได้ฟังมา ก็เลยดัดเจ้าของ เฮ็ดให้เจ้าของจิตใจผ่องใสขึ้นมานำ เฮ็ดใจเจ้าของฉลาดขึ้นมานำ เรียกว่ากุศลา ก็เลยฉลาดขึ้นในการแสวงหาบุญกุศล เพื่อเป็นเครื่องหล่อเลี้ยงจิตใจของเจ้าของให้สูงขึ้น อันนี้แหละให้เฮาได้พิจารณาตามหลักความเป็นจริง เมื่อเฮารู้เฮาเห็นว่าผู้ที่จากไปแล้ว เหลือแต่คุณงามความดีที่เพิ่นเฮ็ดเอาไว้ ลูกหลานก็มีความกตัญญูกตเวที สร้างบุญสร้างกุศล กรวดน้ำทำบุญไปให้ ใส่บาตร ใส่หยาดน้ำไปหา เพื่อที่จะได้รองรับในทางที่มันบ่ดี เพื่อจิตใจของเฮามันสิได้หนุนเพิ่นขึ้นสูงขึ้น เป็นผู้สู่ภพภู